잠시 물이 흐르는 것을 바라봅니다. 작은 세면대 위로 흐르는 물을 가만히 보고 있으면 그 물이 아까워 얼른 수도꼭지를 잠가야 했습니다. 똑같이 물이 흐르지만 거대한 절벽 위로 흐르는 폭포를 가만히 보고 있으면 그저 폭포의 아름다움에 시선을 멈출 수밖에 없었습니다. 작은 선풍기의 날개 사이로 불던 바람은 어딘가를 향해 스스로 달리다 지친 나그네의 땀방울을 식혀줍니다. 똑같이 바람이 불지만 거대한 바다 위에 불던 바람은 도리어 나그네가 탄 배를 어디론가 인도해 주곤 합니다. 내가 흐르게 한 물은 마를까 걱정을 주지만 이미 흐르고 있던 물은 놀라움을 선물해 주며 내가 불게 한 바람은 걷다가 지친 땀방울을 식혀주지만 이미 불고 있던 바람은 지치지 않도록 인도합니다. 오늘 무언가를 채워야 할 것만 같아 고군분투 하루를 열심히 살았습니다. 그리고는 여전히 채워지지 않은 채 내일이 걱정스럽기만 합니다. 그렇기에 깨닫고 싶습니다. 채워야 할 것이 아니라 이미 나를 채우고 있던 것을 깨닫고 싶습니다. 놀랍고도 풍성한 은혜가 이미 나를 채우고 있음을 깨닫고 싶습니다. 오늘 나는 은혜로 충만합니다. 하나님이 능히 모든 은혜를 너희에게 넘치게 하시나니 이는 너희로 모든 일에 항상 모든 것이 넉넉하여 모든 착한 일을 넘치게 하게 하려 하심이라. 함께 기도합시다. 주여, 나의 삶에 이미 넘치도록 부어주시는 하나님의 은혜를 깨닫게 하여 주시옵소서. 스스로 고군분투했던 삶에서 벗어나 주께서 주시는 풍성한 은혜로 늘 기쁨 있는 오늘이 되게 하여 주시옵소서.